এই মুহূর্তে আমি দাঁড়িয়ে রয়েছে পার্ক সার্কাসের 7 পয়েন্টে। ইতিমধ্যে কিন্তু যেমনটা দেখা যাচ্ছে পার্ক সার্কাসে যারা এই রাজ্যের সংখ্যালঘু সম্প্রদায় রয়েছে তারা কিন্তু একেবারে বিক্ষোভে ফেটে পড়ছেন, কার্যত তারা কিন্তু প্রতিবাদ জানাচ্ছেন। কারণ আপনারা জানেন গত পরশু দিন একদম 12 ঘন্টার টানা যে 8 ঘন্টার ওপরে যে টানা যে সংসদে যে বিষয়টা ওঠে ওয়াকফ বিল সংশোধনী, সেই ওয়াকফ বিল সংশোধনীর পরে অবশেষে পাশ হয় এবং পাশ হওয়ার পরে লোকসভায় পাশ হয়, তারপর আবার রাজ্যসভায় পাশ হয় এবং তারই ঠিক প্রতিবাদে একেবারে রাস্তায় নেমেছেন এই রাজ্যের মুসলিম সম্প্রদায়, অর্থাৎ যারা রয়েছে সংখ্যালঘু সম্প্রদায়, তারা প্রতিবাদ জানাচ্ছেন এবং তার জন্য আপনাদেরকে দেখানোর চেষ্টা করব তারা ঠিক কীভাবে প্রতিবাদ জানাচ্ছেন। দেখুন, আপনাদেরকে দেখানোর চেষ্টা করবো একেবারে 7 পয়েন্টে তারা কিন্তু ওয়াকফ বিলের বিরোধিতায় সরাসরি কার্যত দেখতেই পাচ্ছেন বিরোধিতায় কিন্তু তারা নেমেছে রাস্তায় এবং কার্যত এই রাস্তা পুরোপুরিভাবে আটকে তারা কিন্তু প্রতিবাদ দেখাচ্ছেন। একেবারে আগে দেখানোর চেষ্টা করব কার্যত আগুন জ্বালিয়ে কার্যত বিক্ষোভ দেখাবো আপনাদেরকে, টায়ার জ্বালিয়ে থেকে বিক্ষোভ দেখানোর চেষ্টা করছে ওয়াকফ বিলের বিরোধিতায় একেবারে। কার্যত দেখতেই পাচ্ছেন আপনারা কেন্দ্র সরকারের বিরুদ্ধে একবারে স্লোগান তুলছেন তারা, বিজেপি থেকে শুরু করে কেন্দ্র বাবরি মসজিদের প্রসঙ্গ তুলছেন তারা। বাবরি মসজিদ ভেঙে যে তোলা হয়েছিল সেই তার প্রতিবাদ তারা কিন্তু করছেন। সরাসরি আপনাদেরকে দেখানোর চেষ্টা করছি, এবারে দেখানোর চেষ্টা করবো একেবারে পুরো 7 পয়েন্ট যে রাস্তা, সেই রাস্তা মূলত একেবারে তারা আটকে প্রতিবাদ জানাচ্ছে। আপনাদেরকে দেখানোর চেষ্টা করব এবং পুরো রাস্তা আপনারা দেখতে পাচ্ছেন অবরোধ করে তারা কিন্তু বিক্ষোভ দেখাচ্ছেন এবং পুলিশ প্রশাসনও কিন্তু মোতায়েন রয়েছে এখানে। তাদের এই বিক্ষোভ দেখানোর চেষ্টা করছে যে রাস্তা, সেই রাস্তা দখল করে তারা কিন্তু প্রতিবাদ কেন জানাচ্ছেন, এখানে অবরোধ কেন করছেন? আমরা এটা ওয়াকফ বোর্ডের জন্য আমরা প্রতিবাদ করেছি যে সংসদে যে বিলটা পাস হয়েছে সেই বিলটাকে আমরা ধিক্কার জানাই, তাই জন্য আমাদের এই আজকে সভা। কি মনে হচ্ছে আপনাদের বিরুদ্ধে যাচ্ছে এই বিল? আমাদের বিরুদ্ধে যাচ্ছে, এটা আমাদের মসজিদ, আমাদের যে মাদ্রাসা, আমাদের যেখানে এদের, এই জন্য আমরা এই বিলটাকে আমরা খণ্ডন করি। আমরা এটাকে চাই না। আমরা চাই যাতে আমাদের যত মুসলিম যা মুসলিম প্রপার্টির জন্য আমাদের করা হচ্ছে, এটাকে আমরা সংসদ থেকে আমরা বিলটাকে রিজেক্ট করতে চাই। বলা হচ্ছে আপনাদের থেকে উপকৃত হবেন আপনারা। না, আমরা এখান থেকে তো কীভাবে আমাদের যেটা মুসলিমের, আমাদের যেটা নিজেরে, আমাদের মসজিদ বা মাদ্রাসা কোনো কাউর এতে হয় না, এটা আমাদের নিজস্ব জায়গা, এটা আমাদের ক্ষুদ্র জায়গা, ওই জায়গায় আমরা এটা করা হয়, এটা কোনো কাউর জায়গা নয়। ভয় আমরা এই পাচ্ছি, আমাদের মুসলিমের যা যা আছে এগুলো সব ওরা নিজের কেড়ে নেওয়ার চেষ্টা করছে। এটাকে আডবানি, এই তোমার মানি, এরা বিক্রি করে তো একটা মানে কেনা বেচা করছে, একদিকে মোদি একদিকে আডবানি, এরা বেচা কেনা করছে। তো আমরা চাইছি এটাকে যত আমরা মানবো না, এটাকে আমরা নাম করে দেবো। কিছু বলার নেই, সব সামনে আছে। নিজের জিনিস নিজেকে দিতে হবে, আমাদের জিনিস আমাকে দিতে হবে। আমাদের জিনিস কেড়ে নেওয়া দরকার নেই। আমরা देखिए चीज़ तो हमारा है, प्रॉपर्टी जब मेरा है, हम अब हक का प्रॉपर्टी हम किसी को दे रहे हैं, हम वक़्फ़ कर रहे हैं, मेरा मेहनत का कमाई है। कोई आके बोलेगा मुझे दे दो, छीन लो, ऐसा नहीं होगा। मेरा चीज़ मुझे चाहिए। अब कोई भी हक से बोलेगा मेरा है, वो नहीं चलेगा। मेरा चीज़ मेरा है, बस यही बोल के ख़त्म करना चाह रहे हैं, कोई बात नहीं। সরাসরি শোনাবার চেষ্টা করবো যারা রয়েছেন এখানে কি বলছেন তারা। বিক্ষোভ কেন করছেন? কি বলুন, আপনারা ওয়াকফ বিলের বিরোধিতা করছেন, ঠিক কেন করছি? এটা আমাদের খেলাফ আছে, এই জন্য আমরা করছি। এই 2026 ওই রিলিজিয়ান ফ্রিডমটা আমাদের কোথায়, ওইটাই আমাদের বোঝান। আর যেই 2014 বাদে এই সরকার, এই বিজেপি সরকার একটা কাজ দেওয়া, কোনো কিছু সাকসেসফুল আছে? এই নোটবন্দি করেছে, কারোর উন্নতি ভালো হয়েছে নোটবন্দির বাদে? দেখেছেন? ওর বাদে এনআরসি এলে চলো 2017 কোনো কিছু ভালো হয়েছে? এই কোভিডের নামে একটা ছেলা জাল এনেছিল, কোভিডের নামে ছেলা জাল। সেই জিনিসটা ছেলা জাল মতো সবাই মানুষের গায়ে গায়ে ভ্যাকসিন ঢোকালে, ওই ভ্যাকসিনের বাদে আজকে প্রত্যেক মানুষের শরীরে পইল কোথায়?
একটার বাদে একটার অসুবিধা আমাদের দেশের মধ্যে ঢোকাচ্ছে এই বিজেপি সরকার। का पीछे पड़ा हुआ है सरकार, सिर्फ बीजेपी सरकार मुसलमान का पीछे पड़ा हुआ है। कभी नमाज का पीछे, कभी रोड के ऊपर नमाज पढ़ो। हम लोग किसी के रिलीजन को हर्ट नहीं करते। हम लोग नहीं बोलते कि नवरात्रि में रोड में मत घूमो, नाचो मत, आप नाचो, आपका जिम्मेदारी आप नाचो। हमारा भी हक है, जमहूरियत हक है, हम भी रोड में नमाज पढ़ेंगे, रोज में पूरी कामना हम लोग एहतजाज करेंगे। हम लोग कोई रोक नहीं सकता है, ये हम लोग का कॉन्स्टिट्यूशनल राइट्स है। नो वन कैन स्टॉप अस, ओके। तो मोदी सरकार को यही संदेश है, मुसलमान का पीछा मत पड़िए, क्योंकि हम भी इस देश के वासी हैं। हम लोग 5 वक्त इस जमीन में सजदा करते हैं, इसे चूमते हैं। आप तो वो भी नहीं करते, आप तो गोडसे के भक्त हैं। आप क्या बकेंगे, आप तो गोडसे के भक्त हैं। मुसलमान और जो हिंदू है, डॉक्टर अब्दुल कलाम और भी हमारे हिंदू और बहुत सारे लोग हैं जिन्होंने इस देश की लड़ाई किया है। आपके लोग तो तलवे चाटते थे अंग्रेजों के, सिर्फ तलवे चाटते थे, गोडसे के मानने वाले हैं। और ये मीडिया दलाल जो है, रूबिका लियाकत, ओम नाम कश्यप, ये सब मोदी की चाटने वाली दलाल है, 1 नंबर की दलाल है। आज तक न्यूज, ये लोग सिर्फ कुछ भी मुसलमान करता है, दंगा होता है, हाईलाइट कर देता है मुसलमान को। जब हिंदू दंगा करता है, हिंदू का मुसलमान का मस्जिद टूटता है, क्या बोला गया यूपी में कि नमाज पढ़ने से पासपोर्ट कैंसिल कर दिया जाएगा। कौन सा आर्टिकल में दिया गया ये राइट्स? किसने दिया ये टकले को राइट्स? योगी टकला को राइट्स किसने दिया कि आप पासपोर्ट रिजेक्ट कर दोगे? किसने दिया ये राइट? ये देखिए किस तरीके से कॉन्स्टिट्यूशन को बर्बाद किया जा रहा है, लोकतंत्र को बर्बाद किया जा रहा है। मेरा यही बोलना है मोदी सरकार को कि आप ये सब मत करें, देश का माहौल को खराब मत करें। आज पूरे देश में इसको लेकर खिलाफ हो रहा है, पुलिस प्रशासन को प्रॉब्लम हो रहा है, लोगों को प्रॉब्लम हो रहा है, पर क्या करें, हम लोगों को मजबूर किया जा रहा है ये काम करने के लिए, ये काम करने के लिए। काला बिल वापस लो, वापस लो, वापस लो। मोदी सरकार मुर्दाबाद है, मुर्दाबाद रहेगा। तड़ी पर नीतीश कुमार मुर्दाबाद, नीतीश कुमार मुर्दाबाद, मोदी सरकार मुर्दाबाद, नायडू मुर्दाबाद, नीतीश कुमार मुर्दाबाद, मुर्दाबाद, मुर्दाबाद। काला बिल वापस। मुसलमान अब बर्दाश्त नहीं करेगा, मुसलमान अब बर्दाश्त नहीं करेगा। मोदी का, योगी का, बाप का देश अकेला नहीं है, उसका है तो हम लोग का है, हम लोग जान दे देंगे, मगर ये को नहीं मानेंगे। और हर मस्जिद के नीचे में मंदिर होता है, भगवान है तो बाहर मस्जिद के नीचे मंदिर बना के आगे खोदो, ये भगवान ने तो आप मस्जिद के नीचे आओ, वो भी पूजो, मंदिर का मस्जिद के नीचे आगे पूजो। मस्जिद को तोड़ा जा रहा है, एक तो मतलब हिंदू मुसलमान का झमेला किया जा रहा है कि मोदी का बाप का अकेला देश नहीं है। और बॉर्डर में जाके देखो कितना मुसलमान शहीद हुआ इस देश के लिए। आज भी कुछ ऐसा बात होगा, मुसलमान बॉर्डर में सबसे आगे होगा, सबसे पहले हम लोग मुसलमान जान देंगे, कोई नहीं आएगा। नारे तकबीर, नारे तकबीर, नारे तकबीर। ये जो बिल है ये बिल्कुल भी अनकॉन्स्टिट्यूशनल है, डेमोक्रेसी के अगेंस्ट है और ये सेक्युलरिज्म के अगेंस्ट है। ये पूरा एंटी मुस्लिम बिल है, ये बिल को वापस लेने होगा, नहीं तो फिर कोलकाता को भी शाहीन बाग बना देंगे। हम लोग बोल दे रहे हैं, हम पूरा कोलकाता शाहीन बाग बना देगा, हर जगह शाहीन बाग हो जाएगा, बोल दे रहे। ये बिल लेना पड़ेगा, सेक्युलरिज्म के अगेंस्ट है ये, सेक्युलरिज्म के अगेंस्ट है ये बिल पूरा सेक्युलरिज्म के अगेंस्ट है। ये बिल पूरा सेक्युलरिज्म के अगेंस्ट है। ये हम लोग हर जगह प्रोटेस्ट करेंगे, ये पूरा जगह हम लोग प्रोटेस्ट करेंगे, दिल्ली, मुंबई, कोलकाता, सब जगह हम लोग प्रोटेस्ट करेंगे। शाहीन बाग सिर्फ दिल्ली में नहीं है, कोलकाता में भी है, पूरा प्रोटेस्ट होगा ये बिल लेके, क्योंकि ये बिल जो है मुसलमानों के खिलाफ है बिल्कुल। ধন্যবাদ। একেবারে আপনাদেরকে সরাসরি শোনালাম কি বলছেন। একেবারে ওয়াক অফ বিল, যে ওয়াক অফ বিলের বিরোধিতা করে তারা কিন্তু একেবারে রাস্তায় যেমনটা নেমেছে, কার্যত একেবারে পার্ক সার্কাসের 7 পয়েন্ট কার্যত তারা কিন্তু একেবারে বিক্ষোভ করছে, প্রতিবাদ জানাচ্ছেন এবং হুঁশিয়ারি দিলেন। আপনারা সরাসরি শুনলেন কি হুঁশিয়ারি দিলেন তারা, এবং সেই কথা আপনাদেরকে সরাসরি তুলে ধরলাম বাংলা হান্টের ক্যামেরায়। বাংলা হান্টের আরো খবর দেখতে নজর রাখুন। বাংলা খবর মানেই বাংলা হান্ট।